기관지염으로 기침이 멈추지 않는다면 이 음식들을 드세요. 끝까지 꼭 확인하세요. 화면을 2번 터치하면 건강 지식이 쏙쏙. 실제로 호흡기내과 전문의들이 추천하는 기관지염 완화 음식들이 있습니다. 염증을 줄이고 기관지 건강을 회복시켜줍니다. 첫째, 생강과 꿀. 항염작용으로 기관지 염증을 줄이고 기침을 완화시킵니다. 둘째, 도라지. 사포닌 성분이 가래를 없애고 기관지를 깨끗하게 만들어줍니다. 셋째, 배와 무. 루테올린이 기관지, 점막을 보호하고 기침을 멈춰줍니다. 넷째, 마늘과 양파. 알리신 성분이 기관지 염증을 줄이고 면역력을 높입니다. 여기까지 보셨다면 좋아요 한번 눌러주세요. 다섯째, 브로콜리와 시금치. 비타민C가 풍부해서 기관지 회복을 도와줍니다. 여섯째, 녹차. 카테킨이 기관지 염증을 줄이고 항균 작용을 합니다. 충분한 수분 섭취도 중요해요. 하루 8잔 이상 물을 드세요. 반대로 차가운 음식, 유제품은 가래를 늘리니 피하세요. 이 영상 저장해서 가족과 함께 기관지 건강식단 만들어보세요. 댓글로 어떤 음식부터 시작할지 알려주세요. 구독하면 매일 건강정보 받아볼 수 있어요.